안녕하세요. 전주 일진 종합상사입니다. 오늘 소개해드릴 영상은 충북 청주 2층 집에 설치해드린 정우 21세기 화목난로입니다. 먼저 레이저 각도기로 위치를 정확히 확인하여 벽돌을 예쁘게 쌓았습니다. 저희 일진 종합상사에서는 난로 뒤 벽돌도 저가 벽돌이 아닌 고급 벽돌을 사용하여 설치해드리고 있습니다. 보통 난로의 무게가 80kg에서 200kg까지 나가기 때문에 설치 시 최소 2인 이상의 인원이 필요합니다. 자리를 잘 잡아준 뒤 안전하게 포장해온 난로의 포장을 벗겨내줍니다. 저희 블로그를 보시고 모델을 딱 정해두고 매장에 방문해 주셨는데 이제는 단종되어 버린 딱 한 대 남은 JP555 모델을 선택해 주셨어요. 이제 같은 모델은 없고 비슷한 사양의 모델들이 있으니 참고해 주세요. 안 밖으로 연도가 나갈 위치를 잘 확인하여 코어 작업을 진행합니다. 일반 벽돌집이 아닌 콘크리트 내벽의 집이어서 코어 작업에 시간이 많이 소요되었습니다. 50배속 이상으로 빠르게 편집한 영상으로 실제로는 설치 중에 제일 시간이 많이 걸리는 작업이 코어 작업입니다. 코어 작업이 끝나면 벽체에 내화 방지제인 세라크울을 꼼꼼하게 채워주고 연도를 설치해줍니다. 외부 연도도 위치를 잘 확인하여 설치하였습니다. 시공 요청 시 대략적으로 말씀해 주시는 치수보다 실제 설치했을 때 필요한 연도의 개수 등 차이가 생길 수 있습니다. 시공 후 현장에서 사용한 자재값을 인터넷 최저가 기준으로 견적서 작성해서 보여드리고 있습니다. 때문에 상담 시 말씀드린 설치 비용보다 실제 시공 후 설치 비용이 차이가 발생하기도 하지만 대부분 상담 시 말씀드린 금액에서 큰 차이가 나진 않습니다. 더욱 정확한 설치비를 산정하기 위해선 설치 장소와 연도가 나갈 외부 사진을 가져오시면 좋습니다. 연도들을 모두 연결시켜준 뒤 나사를 박아 고정시켜줍니다. 마지막으로 내열 실리콘을 발라 틈 사이를 꼼꼼하게 메워줍니다. 지붕이 높게 올라가 있어서 연도도 꽤 높게 올라갔어요. 바람에 연도가 흔들리지 않도록 양쪽으로 지붕과 튼튼하게 연결시켜 주었습니다. 불을 피우면서 고객님께 사용법과 관리법을 설명드렸어요. 연도가 잘 설치되면 이렇게 불이 활활 타오르는 상태에서 문을 열어도 역화되지 않습니다. 내실이 작은 편이 아니기 때문에 부피가 큰 통나무도 잘 들어가지네요. 마당이 예쁜 청주시 주택 2층에 설치해드린 화목난로였습니다. 더 많은 난로 영상이 궁금하시다면 전주일 진종합상사를 검색해주세요.